మహారాష్ట్రలోని రోహా నుండి ప్రారంభమై మరి నెక్స్ట్ వన్ ఎంతవరకు అంటే ఈ యొక్క కర్ణాటక రాష్ట్రంలోని మంగళూరు వరకు ఈ యొక్క కొంకణ్ రైల్వే లైన్ ఏర్పాటు చేయడం జరిగింది. కాబట్టి ప్రైవేటు రాష్ట్రాలు ఎటువంటి మినిస్టర్ ఆఫ్ రైల్వేస్తో ఎటువంటి సంబంధం లేకుండా, ఎటువంటి రిలేషన్ లేకుండా, వాళ్ళ యొక్క ఎటువంటి ఫినాన్షియల్ సపోర్ట్ కావచ్చు, టెక్నికల్ సపోర్ట్ కావచ్చు, ఏవీ లేకుండా ఈ యొక్క ట్రేడ్ని డెవలప్ చేయడానికి ఈ యొక్క వెస్ట్ కోస్ట్లో ఈ 4 రాష్ట్రాలు కలిసి ఈ యొక్క కొంకణ్ రైల్వే లైన్ ఏర్పాటు చేసుకోవడం జరిగింది. ఈ యొక్క కొంకణ్ రైల్వే లైన్ ఎప్పుడు ఏర్పాటు చేశారంటే 1998లో ఏర్పాటు చేశారు. ఎక్కడి నుంచి స్టార్ట్ అయిందంటే ముఖ్యంగా ఏ రాష్ట్రాలండి? ముంబై, మహారాష్ట్ర, గోవా, కర్ణాటక అండ్ కేరళ రాష్ట్రాలు. ఎందుకు ఏర్పాటు చేశారు? ప్రధానమైన ఉద్దేశం ఏంటంటే ఈ యొక్క ట్రేడ్ డెవలప్మెంట్ కోసం, పశ్చిమ తీరంలో ఈ యొక్క వెస్ట్ కోస్ట్లో సరుకు రవాణా కోసం, త్వరితగతిన వెళ్ళటానికి, మరి సరుకు రవాణా కోసం ప్రతి విషయంలో కూడా ఈ యొక్క వెస్ట్ కోస్ట్లో ట్రేడ్ పరంగా బాగా డెవలప్ కావాలంటే ఈ యొక్క రైల్వేలు బాగా అత్యంత అధునాతనమైన రైల్వే వ్యవస్థను ఏర్పాటు చేయాలనే ఉద్దేశంతో, ఒక మంచి సదుద్దేశంతో ఈ 4 రాష్ట్రాలు కలిసి ఈ యొక్క కొంకణ్ రైల్వే లైన్ని 1998లో ఏర్పాటు చేశారు. ఈ రాష్ట్రాలు వచ్చేసి మహారాష్ట్ర, గోవా, కర్ణాటక అండ్ కేరళ అన్నాం. మరి ఇది ఎక్కడి నుంచి ఎక్కడి వరకు అంటే మహారాష్ట్రలోని రోహా నుండి ప్రారంభమై మరి నెక్స్ట్ వన్ కర్ణాటక రాష్ట్రంలోని మంగళూరు వరకు అన్న విషయాన్ని మీరు గుర్తుపెట్టుకోవాల్సిన ప్రధానమైన అంశాలండి. ఇవి భారతీయ రైల్వేలకు సంబంధించిన అంశాలు, వాటికి సంబంధించిన మొత్తం టోటల్ ఇన్ఫర్మేషన్ మీకు నేను ఇలా డిస్కషన్ చేయడం జరిగింది. ఓకేనండి, వెరీ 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 ఇంపార్టెంట్ ఇన్ఫర్మేషన్. కాబట్టి డోంట్ ఫర్గెట్ ఇట్. Okay, kindly request to all, don't forget it. Okay, thank you very much.